As we all know, Hong Kong has 18 districts. This year, Eunoia has found over 110 supporting schools throughout the city, showcasing our deep connection with the place we call home. Let's have a look at some of their supporting videos. 大家好，我哋係真光女書院學生會2號候選內閣 A Forest。大家好，我哋係聖公會魔術周會高中學1號候選內閣 Forest。大家好，我哋係靈糧堂林永軒中學學生會候選內閣 Modesty。大家好，我哋係香港道教聯合會圓玄學院第2中學1號候選內閣 Catalyst。大家好，我哋係黃小芝中學候選內閣 Nova。好，我哋係聖公會鄧小堅中學學生會候選內閣 Nexus。大家好，我哋係基督教宣道會宣基中學候選內閣 Assyria。大家好，我哋係樂善堂顧超文中學學生會候選內閣 Aquaria。大家好，我哋係聖安多女書院學生會候選內閣 Oshino。大家好，我哋係天主教普照中學學生會候選內閣 Aegis。我哋係香島中學2號學生會候選內閣 Nova。大家好，我哋係聖公會聖本德中學學生會3號候選內閣 Alpha 蝶生。大家好，我哋係傑森林炳賢中學學生會1號候選內閣 Celestial。大家好，我哋係彩虹村天主教英文中學學生會候選內閣 Prism。大家好，我哋係中華基督教會基新中學3號候選內閣同旁。大家好，我哋係東故宮商總會劉伯樂中學學生會2號候選內閣 Ignite。我哋係筲箕灣東官立中學學生會2號候選內閣 Horizon。大家好，我哋係新生命教育協會平安福音中學2號候選內閣。請大家多多支持比利羅士女子中學學生會候選內閣。